মাই কামর ফুড়ি, খাদ্দামা। মায়ারুন, ইয়াল্লা রু রু, তাইন আইছইন বিয়া করতা। বালা কইন্যা উইন্যা যদি থাকে নানি, তে তুই আইস, রায়বাড়িত লাগি যা, বুঝছো নানি, বালা টেকা পাইবি। কয়েস, কয়েস। কয়েস। হায়ওয়ান, বগর, গেল। কিতা তনে কিতা মাতরো বা বুরু মিয়া, আমিও 10 বছর আছলাম দুবাইত, আর তুমি অখন কিতা মাতরায় কুনতা বুঝাও যায় না নি? ওরে বাবা রে, আরো করে বুঝাইতাম কেনে? আমি তো ঠিক কথা কইলাম, তাইন বিয়া শাদি করতা, তাইন আমার কফিল। অউ যে কইলাম না নি, বুর্জ খলিফা, অনো তান ঘর আছে। কালাম, কয়েস, কয়েস। ওই, কয়েস, কয়েস, কালাম। এ রে বা, ও 27 তলার মাঝে আমার একটা ব্যবস্থা করিল রে বা। এ, বিল্ডিংর মধ্যে রুমও আছে। পাক্কা টেকার মালিক দেখা যায়। কিতা গো? তোর এলাইনে তো বুঝা যায়, কিতা তুই বিষয়? দূর হই থাকি। যা, যা, এন থাকি যা, যা, লইয়া যা। হ্যাঁ, যা, গেল। ইস রে বা, তুমি মাততো না, আমি মাতরাম। এরে, আমার লাগবো আর কি, লাগলে অইবো। দূর ভাই, কি হালত লাগাইলা, ছাড়ো। আল্লাহ। এ, হেগালা লুরুয়া। ইগুর আতো ধরিয়া রান্না কিতার লাগি? কিতা গো? কিতা মায়ারুন, কিতা অইছে? আর কইও না মখতসর ভাই, তান লাগি আমি চা লইয়া আইছি। বেটায় আমার মনের মধ্যে টান মারি বই দিত চার। এই হেগালা লুরুয়া। বেটিন্তর আতো ধরি টানাটানি কিতা অভ্যাস? ই অভ্যাস কেনে তোমার? ওই, ওই, পালা করি তো, ওই একটু। মাই ফুত মখতসর, তুফলু। My wife Helena Begum, যাও, যাও তুমি। মাই কামর ফুড়ি, খাদ্দামা। মায়ারুন। ও বা বুরু চাচা, হকলর পরিচয় তো সুন্দর করি দিলায়, আমার পরিচয় খানতা দেও। মিন হুয়া? আরে শালি, ও গরিব মিসকিনর লাগি তান একটা ফাউন্ডেশন আছে, ওটার মালিক তাইন। আরে শালি, আরে শালি, নাম কও, নাম কও। ওর ওর ফাউন্ডেশন, টেকা পয়সা বেশি নাই, ও কষ্ট করিয়া তুলি, তাইন যুদি দেইন, তার নামও তুলতাম আছলাম। ও বা আরে শালি, আমার জামাইয়ে কফিল একজন লইয়া আইছইন, যেমন এক বিপদো পড়ছইন। আইজ এইন, কাইল এইন, আইজকে আবার তুমি, ইতা যেমন একটা বিপদ অইয়া খাড়া অইছে। অইছে তুই বুঝতে নায়, আইয়া আনলে তো আয় কিছু পাওয়ার লাগি, বুঝছো না নি? আরে শালি, যাওগি তুমি, যাওগি অখন। তাই সাহায্য করেন না। ওই যাওগি। ও বা চাচাজি, আমি হুনলাম শেখ অকলে বলে সাহায্য দেইন। তাইন কিতা হাছাউ শেখ নি? এই হাগালো লড়বড়ি, বেশি মাতিস না। তাইন অইলা গি আমার বাজির কফিল। হেই, হকলতাত বেশি মাতস কেনে? এরে, জিয়াদা খাদ্দা মাগের গের, বুঝো না নি? ইগে একটু বেশি মাতে। কয়েস, কয়েস, হ্যালো, হ্যালো। এরে, ইতা কিতা? ও বাবা, দেখো না খানি, কইয়া। নামটা লেখিলাম না। কইলাম রে বা, যাইতে গি, যাগি অখন। আরে শালি, ইয়াল্লা রু রু। তাইন আইছইন বিয়া করতা। বালা কইন্যা উইন্যা যদি থাকে নানি, তে তুই আইস, রায়বাড়িত লাগি যা, বুঝছো না, বালা টেকা পাইবি। কয়েস, কয়েস। কয়েস। আমার কাম তো রায়বাড়ি নায়, আমার ফাউন্ডেশন ওর ওর, আর ওর না। ও বা, নামটা লেখিলাই রে বা, তোমার নামও লেখমুনে, দিলাও না একটা সুযোগ। মিলিয়নপতি, কোটিপতি, বেটায়ও আমার না, তে আমি বুরু মিয়া কিলা হামাইমু? যাগি রে বা আরে শালি। ওই বা আরে শালি, অখন তুমি যাওগি। আর কুনু সময় যদি তুমার কুনতা লাগে, তুমি তাইরে আইয়া কইও। তাই কইবো আমরারে, বাদে আমরা দিমুনে। কইছলাম রে বা, নামটা লেখিলাই। যাগি রে বা আরে শালি, যাগি, যাগি অখন। ইতা কুনতা মনো করিও না। ইতা অইলো গিয়া আইনর টেকা পয়সা লাগে, বুঝছো না? টেকা পয়সা মানি, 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 মানি। এরে, তাইন কিতা হাছাউ বিয়া করবা নি? তুই ইলা মেলাস কেনে? তোর খিয়াল কিতা? এ রোজ, তাইন যখন বিয়া করতা, আর তাইরও বিয়া অওয়া অর না, তে তাইরে বিয়া দিলাও না কেনে, আগাটা লড়ুয়া? কালাম, কয়েস, কয়েস। খাদ্দামা, কামলা বেটি, ইনো অইতো নায় রে ফুত, ইখানো অইতো নায়। বাজি অন্য বাজি দেখরাম, বুঝছো না নি? কফিল করি কথা, বুঝছো না নি? খাদ্দামা, খাদ্দামা। তাইন বাক্কা টেকার মালিক, বিল্ডিং উল্ডিং আছে নি? বিল্ডিং উল্ডিং আছে নি মানি? ও তো বুর্জ খলিফা, 27 তলা, বুঝছো না নি? যে বড় রুমাইন তানো। এ রে, ও 27 তলার মাঝে আমার একটা ব্যবস্থা করিল রে বা। এ, বিল্ডিংর মধ্যে রুমও আছে। বাক্কা টেকার মালিক দেখা যায়। কিতা গো? তোর এলাইনে তো বুঝা যায়, কিতা তুই বিষয়? দূর হই থাকি। যা, যা, এন থাকি যা, যা, লইয়া যা। এই, আসাই তোমরা। আমি থাকি যাই না কিতা? যাইতে যদি কইলাম। এ রে, না লগে মারতে দেখিল না 27 তলা। যা, যা, রো যা, রো যা। ইয়াল্লা রু, খাদ্দামা। বুড়া বয়সো দেখি বুরু মিয়ার বাড়িত গিয়া দুবাই খানো যাওয়া যায়। এরে, আত্তর উত্তর লাগাইয়া কই যাও, খিয়াল কিতা? ও আব্বা, কই যাইতায় তুমি? যাইতাম গো মাই ভবিষ্যৎ ঠিক করা। সারা জীবন তো কুন্তা করতাম পারলাম না, দেখি বুড়া বয়সো কুন্তা করতাম পারি নি। ও আব্বা, তুমি যে কইরায় অউ বয়সো কুন্তা করতায়, ই বয়সো আবার কিতা করতায়? বাবায় কিতা করি খালি দেখ। ই, সারা জীবন তাইন কুন্তা করতা পারছইন না, আর ই বয়সো তাইন কিচ্ছু করিলবা। কিচ্ছু করলাম না কিলান, সারা জীবন তো খাবাইলাম, না উপাস থাকছো? না, উপাস থাকছি না, খাওয়াইছো। কিচ্ছু তো আর জুড়াইতা পারছো না এক বাড়ি ছাড়া। জুড়াইমু, অখন জুড়াইমু। ও আব্বা, আম্মা আর আমি একটু বাজারো যাইতাম আছলাম, দরকার আছে। বাজারো? তোরা বেটি মানুষে বাজারো যাইতা, ইতা অইতো নায়। আমারে কও কিতা লাগবো, আমি বুরু মিয়ার বাড়ি তনে আইতে সময় লইয়া আইমু। ও আব্বা, আমরার বেটি মানষর খরচ আছে রে বা, ইখান তুমারে কওয়া যাইতো নায়, আমরা গিয়া আনমু। কিতা গো, তুইও যাইতে নি? ফুড়িয়ে কিতা কর? অয়, অয়, আমারও থুড়া দরকার আছে, যাইগি না নে, আবার আইমুনে। বেশি মাত মাতিও না, আগে আমি বুরু মিয়ার বাড়ি তনে আইও, সুখবর লইয়া, বাদে যাইবায় নে, অখন আমি যাইরাম গি। ও আম্মা, আইও আমরা যাইগি। আব্বা আইতে আইতে বাক্কা লেট অইবো। আব্বা আওয়ার আগে আমরা আইমু। আচ্ছা, আইও, বলো। ইয়া আল্লাহ, জিয়াদা খাতরা। ইস রে, ইতা থাকবো ইটা বাংলাদেশ রে বা, বুঝাইতাম পারলাম না তুমারে। আসসালামু আলাইকুম। আরে, ইতা আমরার গাঁওর খাসরা, খাসরা, মানে আবর্জনা, মানে বুঝছো না নি? ইতা অইলো আমরার গাঁওর হামলা টামলা মানুষ, ইতার লগে বেশি মাতাত যাইও না। হায়ওয়ান, বাগার, গেল। কিতা তনে কিতা মাতরো বা বুরু মিয়া, আমিও 10 বছর আছলাম দুবাইত, আর তুমি অখন কিতা মাতরায় কুনতা বুঝো না নি? ভুলি গেছলাম রে, ভুলি গেছলাম রে পেশার খালি। তুই যে 10 বছর আছলে, ভুলি গেছলাম, আমরা ভুল অই গেছি। মানুষ চিনিয়া মাতিও, আমি কিতা ই গাঁওর নায় নি, আমারে খাসরা কইলায়? ইয়া আল্লাহ বাবা, খালে, খালে। অইছে রে পেশার খালি, বাদ দে, বুঝছত না নি? ভুল অই গেছে আমরার। তাইন আমার কফিল, বুঝছো না নি? বিদেশ থাকি আইছইন বিয়া শাদি করতা। এগু কইন্যা যদি পাস রে বা, বুঝছো তুই পেশার খালি দিস, আমার কফিলরে বিয়া করাইতাম। কিতা রে বা বুরু মিয়া, কিতা ধান্দা মান্দা লাগাইছো গাঁও দেশো? দূর পেশার খালি, ও তো বুর্জ খলিফা লাম্বাটা। ওটা জানোস তুই 27 তালা তানুর ঘর আছে, তাইন অনো নিয়া রাখবা বিয়া করলে বেটিরে। ও বা বুরু মিয়া, হকলরে বুঝাইতে পারলে, কিন্তু আমারে বুঝাইতে পারতা নায়, অইন্য বায় গিয়া বুঝাও। ওরে বাবা রে, আরোগুরে বুঝাইতাম কেনে? আমি তো ঠিক কথা কইলাম, তাইন বিয়া শাদি করতা, তাইন আমার কফিল। ও যে কইলাম না নি, বুর্জ খলিফা, অনো তানুর ঘর আছে। কালাম, কয়েস, কয়েস। ওই, কয়েস, কয়েস, কালাম। এতনিন নফর, জিয়াদা গের গের। ইয়াল্লা, রুহ, রুহ। কয়েস, কয়েস, কয়েস। দূর বেটা, খালি কয়েস কয়েস মারাই রে। কতখান কইয়া গেল কি? কিতা কইলো? গাইল্লাই লইলো না, বালা কুন্তা কইলো। এ রে, যে সাকানো আরবি মারা যাইও না। গেলে একটা সমস্যার মাঝে পড়মু। আটো, আটো, রু ইয়াল্লা, কয়েস, কয়েস। ও বুরু মিয়া, বুরু মিয়া, বুরু মিয়া বাড়িত নায় নি বা? কিতা বা চাচা, কিতা অইছে? অত জোরে জোরে চিল্লাইরা কেনে? না গো মাই, আইলাম বুরু মিয়ার গেছে। তান ঘরো যে বিদেশি এক বেটা আইছে, ও তানরে দেখাত আইছি। আইছো বালা কথা, দেখবায়, ওটার লাগি চিল্লাইয়া মাতা লাগে নি? চিল্লাইলাম কিলান, খালি ডাক দিলাম। তাইন কিতা ঘরো নাই নি? না, তাইন ঘরো নাই। ও বিদেশিরে লইয়া বারাইয়া গেছইন। তুমার কিতা দরকার আমারে কও, তারা আইলে আমি কইমুনে। ও বেটি, তুমারে কইলে অইতো নায়, বুরু মিয়ার লগে দরকার। বুরু মিয়া কুন সময় বারাইয়া গেছইন, কুন সময় আইবা? ইখান তো আমি ঠিক কইতে পারতাম না, চাচা কুনবালা আইবা। তবে এখান কথা আমি কইতাম পারি, চাচায় আমারে কইয়া গেছইন যেন কেউরর যদি কুনু দরকার থাকে, তা আমার গেছে কইতা আইয়া, আমি চাচার গেছে গিয়া কইমু। এমনে বিনা দরকারে ইলাখান চাচার লগে ডাইরেক্ট মাতা যাইতো না। বিনা দরকার নায় গো মাই, দরকার আছে, তান লাগাল পাইতে অইবো। হায় রে বাবা, কিতার লাগি বুঝো না? আগে আমারে কইবা, বাদে আমি বেটারে কইমু। অকটাউ তো নিয়ম। এই বেটি, ইনো অত চিল্লাচিল্লি কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ভাইসাব, কিতার লাগি আইছইন? আইছলাম বুরু মিয়া ভাইসাবর গেছে। তাইন বাড়িত নাই, দরকার যদি অইয়া থাকে তান লগে, পরে আইও। ও দেখো চাই, আপনেও কইন পরে, ও ফুড়িও কয় পরে, তে আমি কুনবায় যাইতাম, কুন সময় আইতাম? কুনবায় যাইতা, কুন সময় আইতা, ইটা অইলো আপনার ব্যাপার। আমার জামাই বিদেশ থাকি আইয়া যেমন বিপদো পড়ি গেছইন, একজনর পরে একজন খালি আওয়াতো আছইন, আমি খালি জবাব দেওয়াত আছি, ই কুন মুসিবতো পড়লাম আমি। বিপদো নায় ভাবি, আমি আইছি, আপনারও লাভ অইবো, আমারও লাভ অইবো। আমার লাভ অইবো? মানে? ও আপনারার ঘরো যে কফিল একজন আইছইন, হ্যাঁ। ও তানরে কইয়া বুলিয়া দেখলাম না আমি বিদেশ খানো যাইতাম পারি নি। ও, দুবাই যাইতায়। ভাইসাব, একটা জিনিস কইন চাই, আপনার বয়স খান দেখইন, আপনে ই বয়সো গিয়া কিতা করতা কইন চাই দুবাই? ও যেসাতে একটা করলাম অনে, যাইতে কি পারলে অইছে? বুঝিলাইছি ভাইসাব, আসলে দুবাই যাওয়ার লাগি নায়, আইছইন কেনে জানইন নি? ওই যে হুনছইন কফিল একজন আইছইন, ওই একজন মোল্লা আইরো যে আমরার আঠার শালি মোল্লা, এইনও আইয়া গেছইন। এর বাদে ওই সাদেক আলী, হেইনও আইয়া গেছইন। হক্কল আইয়া গিয়া হারছইন, অখন রইছইন আপনে বাকি। কেনে আইছইন জানইন নি? সাহায্য নিবার লাগি, ঠিক না? না ভাবি, আমি সাহায্য উজ্জ্বল লাগি আইছি না। আমি চাইরাম কুনু স্রোত দুবাই খানো যাইতাম, এর লাগি আওয়া। এই, আমি একটা জিনিস বুঝলাম না, তোরে কিতার লাগি রাখছি? তোরে রাখছি নি যে চাইলে ফট করি বারই দিতে, হ্যাঁ? দরজা লাগাইয়া রাখিস। এই এইরে সাহায্য দিলে, হেই এইরে সাহায্য দেওয়ার, সবরে সাহায্য দিতে দিতে আমার জামাই একজন ফকির অইযিরা। আমরার লাগি আর কিচ্ছু রর না। তুমার লাগি রে বা অতখান গাইল হুনলাম, যাইতায় নি না আরো কতখান হুনতায়? ইয়া দেখা যায়, বেচছো তুই। এ তো ঠিক না। মজনু। কয়েস, কয়েস। মানে তুমি কমাইয়া মাতিও। এখানে এমনি তোমারে লইয়া শরম পাইছি আমি। বুঝছো না নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাসমুম, বিউটিফুল, বিউটিফুল। ও আম্মা, কিতা কইরা তাইন, কুন্তা বুঝরায় নি? আমি তো কুন্তা বুঝরাম না। ও ভাইসাব, তাইন ইতা কিতা কইন? ভাবি, কিতা কইছইন তাইন বুঝছইন না নি? মানে তোমার ফুড়ি সুন্দর, নাইস আছে, সুন্দর আছে, অউ কথা তাইন কইছইন। ও, অউ কথা নি, আমার ফুড়ি সুন্দর আছে, গাঁও বসা ফুড়ি, হকলে কইন আমার ফুড়ি সুন্দর। ও আম্মা, আমি খালি বিউটিফুল বুঝছি, বাকি গেলা বুঝছি না কুন্তা। আনা মজলুম, বেশি মাতিও না। তান অইলা কফিল, অউ দেশর শেখ, আমরার দেশো আইছইন বিয়া শাদি করতা, বউত টেকার মালিক, বউত টেকার মালিক, আমার কফিল আর কি। ও, অউ দেশো আইছইন বিয়া করতা, ই দেশো কিতা ভাইসাব বেটিন নাই নি? ও আম্মা, আইও আমরা যাইগি, আমরার দেরি অই যার। বেটিন থাকতো না কেনে? বেটিন আছইন। তাইন বাংলাদেশি বেটিনরে বালা পাইন, বুঝছো না নি? ই দেশর বেটিনতরে বেশি বালা পাইন না। দেখি, দেখি, তানরে বাংলাদেশো লইয়া আইছি, এখান সুন্দর রাখুন দেখিয়া বিয়া করাইতাম পারি নি। ও ভাইসাব, আমার ফুড়িরে নু কইলা, তাইনর বালা লাগছে। আমার ফুড়ির লাগি কুন্তা করা যায় না নি? ও আম্মা, ইতা কিতা লাগাইলা? হাদা গেল। ইস রে বা, তুমি মাতিও না, আমি মাতরাম। এরে, আমার লাগবো আর কি, লাগলে অইবো। ও ভাইসাব, তুমি দি তাইনর লগে বাংলা মাতো, তাইন কিতা ইতা বুঝইন নি? খালি, এরে, আমার লগে থাকি থাকি সামান্য তানরে মাত শিখাইছি বাংলা। তাইন বাংলা পারইন অইয়ে। দেখছত নি গো মাই, খালি আরবি না, বাংলাও পারইন। ও আম্মা, আইও আমরা যাইগি বাজারো। আব্বা ইবাদি বাড়িত আইবা, পরে আইয়া না দেখলে চিল্লাইবা আমরারে। মাফি কিলকিল জিয়াদা। এ, তুমি যেখান কইছো নানি, তোমার জামাইরে পাঠাইও, তোমার জামাইর লগে মাতমুনে। তে ভাইসাব যাইগি, আমি তাইনর লগে মাতি, আপনার তাইন পাঠাইমুনে। দেখইন, বুঝছইন নি? যাইগি, আয় গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়াল্লাহ, হ্যালো। এরে, বেশি মাতিও না। ও বাছা, আমার অরর ফাউন্ডেশন দি, ইগু তো আমার লাগি নায়, মাইনষর লাগি। আমি যুদি টেকা তুলি, কিন্তু মানুষরেউ দেই, আর কেউরে দেই না। অউ গেছলাম বেটার কফিলর গেছে টেকা তুলার লাগি, কইছলাম নামটা লেখাইমু, টেকা তো দিলো না, বেটাও অপমান করলো, বেটার বউয়েও অপমান করলো। আর কিতা কইতাম রে বাবা, তুমার দুখ তো কইলায়, অখন আমারখান কই। আমিও গেছলাম, কই অউ বুড়া বয়সো বিদেশখানো যাইমু। গিয়া তো তার লাগাল পাইলাম না, না পাওয়ার পরে তার বউয়ে যা বেইজ্জত করলো, লগে কামলা ফুড়িও বেইজ্জত করি আমারে বিদায় করি দিলিছে। ওই, বউয়ে বেশি মাতে, আর জামাই বিদেশ থাকি আওয়ার পরে আরো পাওয়ার বাড়ি গেছে। অউ যে নয়া তেল আছে নানি, নয়া তেল মনো করো কিচ্ছু দিলে ছেত করি জ্বলা উঠে। ওলা রে বাবা রে। ওই, অউ গেছলাম রে বাবা, বুরু মিয়ারে আর কফিলর লাগাল যুদি পাইলিতাম, বুঝাই বাঝাইয়া দেখলাম অনে যাওয়া যায়নি। বেটি মানুষ তো, বুঝাইন যায় না। না, না, বুরু মিয়ারে কিলা বানাইবা? বুরু মিয়ায় তো টেকা ছাড়া মাতেও না। আর অউ যে আরক বেটা কফিল বেটা আইলো, বেটারে তো টেকা পয়সার লাগি সুপারিশ করতো, সুপারিশ করলে না আমরার বায় চাইতো। কিওর সুপারিশ করতো? খালি আন্দু বেটার তলে দিও মাতে। কফিলর টেকা আর টেকা, কিছু তোর ফাউন্ডেশনো দিলাইলে কিতা এমন অইলো অনে? ওই রে বা চাচা, আমার অরর ফাউন্ডেশন, অর অইয়া আর অর না। অখন তুমি এক কাম করো, তুমার নামটা আমার অনো লেখাইলাও, কিছু টেকা দিলাও আমারে। ও দেখো চাই, আমার কিতা আছে রে বা, আর কিতা দিতাম, ইখান বুঝরে না নি? ওরে বা চাচা, যাও আছে, হালকা দিলে তো হালকা বাড়লো। আমার অরর ফাউন্ডেশনটা একটু আগাইলো, একটু অইলো, কিন্তু একটুও দিলায় না, একটু দিলাও রে বা। আমি টেকা পয়সা আনছি না রে বা, দিতাম কইতো নে। ও খুজিয়া আনলেও কও তুমার গেছে টেকা আনছো না, টেকা আনছো না। টেকা পয়সা যুদি লগে রাখো না, রাখো কই? ওরে বাবা, টেকা থাকলে না লগে রাখতাম, নিত্য আনি নিত্য খাই। ফুড়িরে আর বউরে লইয়া যে কষ্ট চলরাম। হকলেউ সুন্দর অইয়া চলরা রে বা। আর আমি আরশালি অরর ফাউন্ডেশন লইয়া খুব বিপদো আছি। দেখরায় না নি? অরতে অর না, আগুয়ারতে আগুয়ার না, যারতে যার না। ও বা চাচা, আমার তো একটা কথা মনো অইছে। অউ যে তুমি বিদেশ যাইতায় যে টেকা, অউ টেকা যুদি আমার ফাউন্ডেশনো দিলাও, তে কিতা অইবো জানো নি? গাঁওর যে মানুষ আছে, তারার সহযোগিতা অইবো। এক কাম করো, অউ টেকাগুন দিলাও, আমি নাম লেখিলাই। আচ্ছা, এক কাম কর, নাম লেখ, আমি আইরাম, আইরাম আমি, তুই নাম লেখ। অউ নাম লেখার আগে গেলাগি, বুঝিলিছি। আমার অরর ফাউন্ডেশন আর আগুয়াইতো নায়। অলাউ পড়ি থাকবো, ঝুলিয়া পড়ি থাকবো। গাছো যেলা ঝুলি যায় আম অলা। কিতা করতাম, দেখি আগুয়াই কুনুবায় পাইনি। অনো উক্কা আপনার চা। ইয়াল্লা, হ্যালো, হ্যালো, মাসবুত, মাসবুত। ইতা কিতা কররা আপনে? ছাড়ো, ছাড়ো। অনো চা নেও। নাফরাচান, তালনাফার, তালনাফার। দূর ভাই, কি হালত লাগাইলা, ছাড়ো। তালনা। আল্লাহ। এ হাগালালুর বুয়া, ইগুর আতো ধরিয়া রান্না কিতার লাগি? কিতা গো? কিতা মায়ারন কিতা অইছে? আর কইও না মখতসর ভাই, তার লাগি আমি চা লইয়া আইছি। বেটায় আমারে অনর মধ্যে টান মারি বওয়াই দিতো চার। এই হাগালালুর বুয়া, বেটিন্তর আতো ধরি টানাটানি কিতা অভ্যাস? ই অভ্যাস কেনে তুমার? ওই, ওই, বালা করি দেও একটু। বুরু মিয়া, ওলা। মাস্কারা, মাস্কারা। হ্যাঁ? ও বা ভাইসাব, ই মাস্কারা মাস্কারা কিতা কইলো বেটায়? বুঝছি না কিচ্ছু। আমিও তো বুঝছি না রে। কিতা? মাস্কারা মাস্কারা কিতা, আগালালর ফুয়া? রাখ, রাখ। এ রে, ও মাইজি। ও ভাই, ও ভাই, জলদি বারাই আও। ও তোমার ওগিয়ে মাস্কারা কিতা কয়, ওগু বুঝো আইয়া। মাইজি কই গো, সকাল বারো। আওলা, মাস্কারা, মাস্কারা। দাও, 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 দাও। এই, আগালালর ফুয়া। দেখি, ও, আচ্ছা। আচ্ছা, আগালালর ফুয়া। এই, ই লাগাইলে এটা কিতা? কিতা অইছে রে? Mascara, mascara. ও, মাস্কারা। তাই কামর ফুড়ি অইলো করি কিতা অইলো? তাই সবসময় মাস্কারা দে। হেই, তোরে নু না করলাম ইতা দিতে না। তাই ভাইসাবে মানে ইতা বালা পাইন না। মূর্খ জাতি, আমার কফিলে কইলো কিতা, আর তুই হুনলে কিতা? এরে কিতা অইছে গো? কিতা আবার অইতো চাচা? আমি বালা একটা তানর লাগি চা লই আইছি। আওয়ার পর থাকি তাইন আমারে খালি আতো ধরিয়া টানইন। আর কিতা কথা কইন বুঝিও না। বুঝছো না নি গো মাই? বেটায় মস্করা করছে, মানে বইতায় ইখান আরবিতে কইছে। বুঝলাম না রে বাবাজি, আগালালর ফুয়া, তুমি কিতা উল্টা পাল্টা বুঝাও? আমি অনো আইছি পর থাকি দেখছি ও বেটা, তাইর আত ধরি টানের আর টানের, কিতা গো কস না? ওই বা চাচা, তাইন আমার আতো ধরিয়া টানাটানি আরম্ভ করছইন। কিলা বুঝাইতাম? মুশকিলা, মুশকিলা। এরে, তুমারে একটা কথা কই, এইন তো বাংলা ভাষা বুঝতা নায়, তুমারে কইলে। এরে হুনো, তার নানি আওয়ার বাদ থাকি চলাফিরাটা বালা লাগের না, খালি বেটিন্তরে টানাটানি করইন। বেটিন দেখলে খালি চাইন। ইস, কিলা বুঝাইতাম? বেটিন দেখলে কেনে চাইন বুঝোস না নি? তাইন আইছইন বিয়া করতা। ও চাইয়া দেখইন বেটিন বাটিন পছন্দ লাগে নি। ইখান আমার ঘর, আমার কামলা ফুড়ি, আমার বউ, ইনো চাইলে অইতো না, তুমি চাওয়ার জাগাত চাইতে অইবো। এরে বাবাজি, বুঝলাম আমি তাইন বিয়া করাত আইছইন বিয়া করতা। এরলাগি খালি বেটিন্তর বায় চাইতা নি? আর ও তাইর বায় চাইতা, তাইর আতো ধরি টানতা নি, কিতা রে? তুই কিতা তানরে বিয়া করতে নি? না, না, আমি ঠেকছি তানরে বিয়া করতাম। এরে, বিষয়টা যেলা কইছি নানি, একটু বুঝিয়া দেখো, বাদে কিন্তু পস্তাইবে। ওই, ওই। হায় রে হায়, কিলা তোরে আমি বুঝাইতাম? বেটায় বাংলা বুঝে, বুঝে না, নায়, বাংলা মাততেও পারে। এরে, আপনে কুন্তা মন করবা না। কয়েস, কয়েস। কিতা কইলে? বাংলা বুঝইন? এরে, মায়ারুনর আত ধরি আইজকে খালি টানাটানি করছে না, আরক দিনও আমি দেখছি। একটু বুঝাও, এসে আমি কামর ফুড়ি খুয়াইলিমু। ইস রে, তুই বুঝতে নায়, আমার কফিল, আমি আনছি আমার কফিলরে অন্য একটা ফায়দার লাগি, বুঝলাম না। এরে, এক কাম করো, এই, তুই যা, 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 ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা। জিয়াদা মুশকিলা খাদ্দামা। হকলতাউ বুঝলাম, কিন্তু কফিলে আমার ফুড়িরে বিয়া করবো নি? এরে, তুমি কিতা কও? কফিলে কইছে আমার ফুড়ি সুন্দর। তুমি তো আছলা না, আমি সরাসরি আছলাম। সরাসরি আছলায় বুঝলাম, কিন্তু তুমাতানরে না করিয়া গেছি বাড়ির বারা বারইতা না, এরপরেও বারইলা। বারইয়া গেছো যখন খারাপ করছো না, একটা খুশির খবর লইয়া আইছো। খালি তো আমরা খুশির খবর লই আইলাম, বাকি গেলা তুমার আগুয়ানি লাগবো। ইনো আমি কিতা করতাম আবার? কিতা গো মাই, তুই কিতা কস? আমি আবার কিতা কইতাম আব্বা, আমার গেছে লাগছে বেটায় যেমন কিলা কিলা চায়, আর বাটপারর লাখান লাগে। ও হুনো চাইন বেদিশা ফুড়িয়ে কিতা কয়, তুই বুঝরে নি, ইনো বিয়া অইলে তোর ভবিষ্যৎ উজ্জ্বল অই যাইবো, দুবাই যাইবে গি, তখন আর বাংলাদেশো থাকা লাগতো নায়। অইছে, অখন আমি কিতা করতাম অখান কও। তুমি কিতা করতায়? তুমি বুরু মিয়ারে ধরো, বুরু মিয়ারে বুদ্ধি বাদ্ধি দিয়া কফিলরে কওয়া দিও করতাম, আমার ফুড়িরে বিয়া। বুরু মিয়ারে তো কইতায় ঠিক আছে, এ তো টেকা ছাড়া কুন্তা বুঝে না। ও আব্বা, আমার রে বা ইনো মদত নাই। তুই দেখি ফুড়ি বিয়া দেওয়ার লাগি পাগল অই গেলে, ফুড়িয়ে দেখি অখন উল্টা মাতে। ফুড়ির গেলা আমি বুঝমু নে, তুমি আগে বুরু মিয়ারে বুঝাও। ও একটা চান্স আর আমরা বড়লোক অওয়ার, ফুড়িরে বালা জাগাত বিয়া দেওয়ার। ও আম্মা, ও কিতা কও গো, আমি চিনি না জানি না কইরা আরেক বেটারে বিয়া করিলতাম, এর মাঝে দেশও না, আরেক দেশো গিয়া থাকা লাগবো, আমি তো পারতাম নায়। ওই দেখো, সুখে থাকতে যে ভূতে কিলার, আমার ফুড়িয়ে তার প্রমাণ দিরা। বালা লাগে না, না নে, ভাঙ্গা ঘরো থাকতায় নি, একটা চান্স পাইছি, রাজি অও, তে বালা থাকবায়। ও গো মাই, বাপে তো সারা জীবন কুন্তা করতাম পারলাম না। আমি গেছলাম বুরু মিয়ার বাড়িত, ও গিয়া তার বউরে বেইজ্জত করি দিলাইলো, লাগালও পাইলাম না বুরু মিয়ার। অখন একটা সুযোগ আইছে যখন, তুমার মায়ে যখন কইরা, অখন তো রাজি অই যাও না কেনে? অইছে, ইনো আর জ্ঞান দেওয়া লাগতো না, তুমি গিয়া বুরু মিয়ারে জ্ঞান দেও, আমি ফুড়িরে বুঝাইরাম, যাও। আচ্ছা, আমি বুরু মিয়ার বাড়ি যাইরাম। হুন গো মাই, ইনো বিয়া অইলে বেটার টেকা পয়সা হকলতা আছে, আমরার ঘর বাড়ি কইরা দিবো, হকল তুই সুখে শান্তিতে থাকবো, বুঝোস না কেনে? এরে, ই যেতা কররায় নানি, যুদি গাউর মাইনষে নানি ধরতো পারে কুনু লাখান, তে তুমারও খবর আছে, আমারও খবর আছে, সে গাউত থাকতায় পারতায় নায়। আর দূর যা, খাদ্দামা। ইখান কিতা? বুঝতে নায়, আমার ঘরর কামলা ফুড়ি, আমার কফিলরে দিছি, তুই অততা কেনে অততা মাতস, আমারে বুঝা চাই। এরে, বুঝতাম না কেনে, আমি সবতাউ বুঝি। তবে হে আইলো বিয়া করতো করিয়া, তে অখন কামলা ফুড়ি লইয়া টানাটানি করে কেনে? কে টানবো আর কে নিবো, ইখান তারার বিষয় রে। তাইর মত আছে করি উঠতে বেটারে ঘরো দিছি। এরে আমার ফুয়া মখতসর কই? এ তো ঘরো নাই। এ মখতসর, তাল, ইনতা তাল। কিতা বাবাজি, বুঝলাম না। ও ভাই, আয়। এ বাবাজি। আমার না যে হুক লাগছে, বুঝছো নি? ওই উঠো। এই, উঠিয়া বাগানো লই ভাত খাইতাম। ও ভাই, আয়। ঘরো হামাই দিতে কেমনে? কইছে হুনস না, আরবিতে কইছে না উবাইতে। এরে, ঘরো অখন গেলে অইতো নায় রে পুত। অখন ঘরো কিন্তু কাম অর। হ্যাঁ? বুঝলাম না বাবাজি। তুমি মাইজিরে লইয়া অনো দুলনাত বই রইলা। আমি অনো খাড়া রই গেলাম। তে ঘরো কিওর কাম? খাদ্দামা গুরফা, আলাতুল শুকুর। মানে অইলো কি তুমি ঘরো যাইতায় না, কামলা ফুড়িয়ে কাম করের ঘরো। অউ কথা কইছি রে পুত। এ রে বাবাজি, তুমার ইতা আরবি মাত আমি বুঝি না। অউ বাংলায় যে কও অখান আমি বুঝি। হুকইন তরকারি, অউ তাই হুকইন তরকারি রান্ধের। অউ তো খাইছলাম বা, আর এগো মাইজি পেটো হুক লাগছে। এ রে, তুমার কফিল না কিতা যে, এইন কই? আচ্ছা, ব্রেন আচ্ছা, তামার ধরলেন না। কিতা কও বাবাজি? ও বাবাজি, আমি কুন্তা করলাম নি? না রে পুত, তুমি কিচ্ছু করছো না। এখন তো তাই ঘর মুছের না নি। কইছি এখন ঘরো হামাইতাম না। ঘর হুকাই আনলে এবারে তুমারে লইয়া যাইমু। এখন অনো বও। ও যাই না, পেটর ভুকে জান বাঁচের না, অখন বলে ঘর তো হুকাইতো বাদে আইতাম। আরে, একটা গান গাও, পেটর ভুকর একটা গান গাও রে পুত। হ্যাঁ? পেটর ভুকর কিতা গান গাইতাম? ডেগের ভিতরে ডাইলে যাইলে উতরাইলি গোসই, সেই উতরানি মোরে উতরাইলি, সে পিরিতি আমার অন্তরে। সুন্দর অইছে রে পুত, আরেকটা ধরো, আরেকটা ধরো। শুকুল, শুকুল, সকাল করো, সকাল করো, সময় নাই। কিতা রে বাবা, আমার বাবা দেখে বাঁচাও। এ রে, এ রে, এ রে, এ রে, এ রে, গেলে অইতো নায়, গেলে অইতো নায়। ও ভাই আও, ও ভাই আও। আর একটা গান ধরো, সুন্দর একটা গান ধরো। দেবাটা খুশি অই যায় আব্বু। ওলা একটা গান ধরো। দেবো ভাই, না, পেটর ভুকে জান বাঁচের না, আমার বেটারও লাগালে গানও নাই। ওই সকাল করো, ওই যে, সকাল করো। মানে সকাল গাইতা রে, গাইলা। গাইতা না নি? ওই। গাও, গাও। গাড়ি চলে না, চলে না, চলে না রে, গাড়ি চলে না। বাবু, গাড়ি তুমি তো গান গাইরায় বালা কথা, তে পেটো আতাইরায়। ও পেটর ভুকে গো, গাড়ি আর চলতো না। আরে, আমার পুয়া তো তার বেশি পেটো লাগছে, যাই কি লইয়া। লাগাইলে ঠাকিতা, একটু সবর কর, একটু সবর কর। ও আম্মা, হুনো চাইন গো, বেটা কিতা রাজি নি আমারে বিয়া করতো? একবার বালা কই দিছে আমারে সুন্দর লাগে, এর লাগি আমারে বিয়া করিলিবো নি? বেশি করিলিরায় না নি তুমি? ও হুনো চাইন না, ফুড়ির মাত। বেটা তোরে যে সুন্দর আসিয়া কইরে, তোরে যে সুন্দর লাগে, বিউটিফুল লাগে। বুরু মিয়া কইলে হুনলে না নি, বেটা বিয়া করতো আইছে। ও আম্মা, বেটার আংশির মাঝে যেমন লাগলো কিলা রহস্য রহস্য। আমি ইতাত নাই গো মাই, তুমরা যেখান বালা মনো করো, ওখান করো। ওই দেখো, হারা জীবন তাইর বাপে তাইর লাগি কুন্তা করতা পারলা না। অখন যখন কপালে ফাটা দিছে, ইতা তাই বুঝাত না। এ বেটি! এরে, ও আইতে যারো রে গো। দূর, ও আগে কিতা অইলো? কিতা লাগাইলে এটা কিতা? একটু বাস না কানে, গান আর একটু গাছ না কানে, কত সুন্দর কালাম গাইলে। এরে, গান আর গাইতো গেলে আমার ফুয়ার পেটর ভুক লাগছে, তুমি বুঝো না। ওই, ওই। যে বেটু বুক আমার মাঝে, ও আর গান হইতো এ না। জাত দিবা লাই পাগল অই গেছে, একটু অপেক্ষা কর। ও চাচি গো! ও চাচি! কিতা রে মাই? আগালো রুয়া কিতা তোরে আবার ধরিস কি? কিতা? মান ইজ্জত গেছে নি অখন? কিতা গো, কিতা অইছে? কেনে বা চাচা, অখন থাকি তুমি কিচ্ছু জানো না? হ্যাঁ, তুমি দিলা বেটারে আমি সেবা যত্ন করতাম, আমি সেবা যত্ন করাত গেছি, বেটা আমার লগে অন্য কিতা অইছে? এই, আগালালু রুয়া কিতা তোরে আবার ধরি দিছে নি? ভাই, কিতা কইতা? রাখ, রাখ, আগালালু রুয়ারে আইজ আমি পিটি লিমু। মখতসর, ও মখতসর। ইগুলা ডাকো কিতার লাগি? ইস রে, আমি তো ইলা চাইছলাম না। আমি চাইছলাম একটু সেবা যত্ন করলাম না। ফুলাবার ফুয়া করলোটা কিতা রে? মুখখান বন্ধ করো, মুখখান বন্ধ করো। ইলা তো আর করতাম না। ও চাচি, আমি আর ইনো থাকতাম না, আমার কামড় তো আমার নাই, আমি যাইমুগি। মাটি দাও রে, আমি দেখলাম। আউতে আগালালু রুয়া, কিতা অইলো? কিতা অইলো? বলো বাবা। বলো বাবা, আজি, ও আনছি তোমার। মাফি মুশকিলা, খাদ্দামি হারামি। আমার বাস আমারে দিলাই রে। ও মায়ারুন, এরে ভুলি যা যে তো ইবার মন করো আমরা ঘরর মাঝে ঘটি গেছে ঘটনাটা। ইস রে হারামি। ও চাচা, কিলা ভুলি যাইমু অত বড় ঘটনা? তুমি তো দিলায় আমারে বালার লাগি। ও চাচি, তুমি কিচ্ছু মাতো রে গো। আমি কিতা মাততাম গো মাই? কিতা? মাতো না কেনে? ইস, এ মখতসর স্যার, আমি আবার কিতা মাততাম, ইস রে। এ বাজি, মুখুন অইলা অইলাম। তাইন আইলা বিয়া করতা, বিয়া করতা। আর অখন দেখি ইয়া খালি টানাটানি, টানাটানি করে কিতা। ও বিয়া করতাম তো আমিও চাইলাম, বেটারে বিয়া করাইতাম, কিন্তু ওই, ওই, আমিও তো বিয়ার মাত লইয়া আইছি। বিয়ার মাত? কার বিয়ার মাত? ও বেটার ফুড়ি, বুঝছো তানি, রাস্তাত আইছলাম বেটার বউরে, বুঝছো তানি। ও বউয়ে কইছে মনে কয় বেটায় বিয়ার মাত লইয়া আইছে। ও, আপনার ফুড়ির বিষয়ে মনে কয়। তান লাগি নি? ওই, ওই, আমার ফুড়ির লাগি আইছি। তাইন আমার ফুড়িরে আর বউরে রাস্তাত দেখছইন। দেখিয়া কইছইন, আমার ফুড়ি সুন্দর আছে। অউ আমি আইছি। বালা লাগছে তো বালা কথা। এরলাগি কিতা তাইন কইছইন নি বিয়া করিলিতা? ওই, ও ভাবি, হুনলাম আমি তাইন বিয়া করাত আইছইন। ও বুরু মিয়া, তুই বুঝিয়া বুঝিয়া দেখস না, আমার ফুড়ি কিতা দিলাইতে পারছ। ওই, ওই, উবা রে বা, দেখি তানরে বুঝাই বাঝাই কিচ্ছু করা যায়নি। ও বা চাচা, চাইও ই ভুল করবায়। ই বেটা বদমাশ নাম্বার ওয়ান। একটু আগে অলা আমার আতো ধরি টানাটানি করছে, আমার লগে জোর জবরদস্তি করছে, বাকি গেল আর আমি কইতে পারতাম না চাচা। চাইও ই ভুল করবায়, ফুড়ি হুদারে ইনো বিয়া দিও না। না, না। হ্যাঁ? কি কিতা? আমার কুনু দোষ নাই। এ রে বাবাজি, আগালার বাজি বাংলা মাতে। কিতা বেটা? তুই নু কইলে বেটা তোর কফিল, অখন দেখি বেটা বাংলা মাতে। কিতা রে কইতাম তোরে, তুই আগেও বাটপার আছলে, অখনও বাটপার অইলে। এ রে ও আগালার বুয়া, তুমি কিতা আছাও আমার বাজির কফিল নি, না বাঙালি? বালা করি কইলাও না, টাউট তুমি আগালার বুয়া। ধরা যখন পড়ি গেছি, তে আমি কইরাম, হাছা কথাউ কইরাম সবরে। আসলে আমি কয়েকবার দেশো আইছি। আর তান লগে তো আমি থাকতাম। কিন্তু একলা একলা আইয়া বিয়া করতাম পারি না। অউ আবার ঘুরি ঘুরি যাইগি। অউ আমি তান লগে শেয়ার করছি বিষয়টারে। আমি শেয়ার করার বাদে তাইন আমারে কইছইন যে তুমারে কফিল সাজাইয়া লইয়া যাইমু ইবার, ধন সম্পত্তির মালিক দেখাইয়া তুমারে বিয়া করাইয়া লইয়া আইমু। অউ আর কি আইছি। আগালার বুয়া বাটপারর ঘরর বাটপার, আর বড় বাটপার অইলা আমার বাজি। এ রে আগালার বুয়া, বাড়ির মাঝে ভাত মাছ মানে হারাইছো না এমনি। কিতার লাগি হারাইলা? ইস রে, আমি তো হারাইলাম বালার লাগি। ও গিয়া তার বেটার সেবা যত্ন করার লাগি। আমি জানি নি এ বেটা যে হাউলাইলায়। এ রে, আসলে তার টেকা পয়সা আছে, কিন্তু বিয়া করতে পারের না। অত যখন টেকা পয়সা, তে আমার অরর ফাউন্ডেশনো তুরা দিলে কিতা অয়? নামটা লেখাইলে। হকলর নাম লেখাই, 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 লেখাই বিদায় অইযাও। কেউ আর টেকা দেও না। ও বা, তুমি তো দিলায় না, গেলায়গি নাম লেখাইয়া। আমার থাকলে তো দিতাম। ও, তুমার নাই। কইলাম হগুনতা দিলাও যেগুনদি বিদেশ যাইতায়। আমরার গ্রামর উন্নয়ন অইলো নে। ও বিদেশ আর যাইরায় নি? ও দেখো। ও বা, আরশ আলী, তুমার অখন মুখ বন্ধ করো। এ রে, ঘটনা যে ইবা এখান ঘটছে, ইখানর একটা সমাধান দেও। ও চাচি, আমি থাকতাম না, যাইতামগি। এই মুখ বন্ধ কর, একটা দিক লাগাইয়া বাদে না যাইতে। ও বা অলি মিয়া, তুমার ফুড়ি কিতা এন কাছে আর বিয়া দিতায় নি? না, না, ই ঘটনা হুনিয়া কিলান তান কাছে আমার ফুড়ি বিয়া দিমু? এ রে বাজি, অলি চাচায় যখন তান লগে তান ফুড়ি বিয়া দিতা নায়, বুঝছো নি, আগালার বুয়া, আমি কতদিন কইছি, তাইর আত ধরি তাই টানাটানি করইন, একদিন না, দুই দিন না, চাইর দিন। পয়লা দিন আমার লগে লগে কইছিলাম না, আগালার বুয়া তুমারে, ইলে তাইরে তান লগে বিয়া দিলাম, আমার কথা হুনলায় না, অখন কিতা করবা, বিয়া দিতায় নি? ওই, ওই, অত করি তোরে বুঝাইলাম রে বা, আমি বুঝলে না, বুঝছো না নি? বালা জাগাত তোরে বিয়া করাইলাম অনে, বালা ফুড়ি এগু দিলাম অনে, বুঝলে না যখন, তে হাদ্দামা গো, হাদ্দামা না, কামলা ফুড়ি গছ। কিতা? বাংলা ভাষা ইগিয়ে বুঝে না, ইগিয়ে বাংলা ভাষা বুঝে। আমার অরর ফাউন্ডেশনটা আর অইলো না। অইবো নে রে বা তোর অরর ফাউন্ডেশন।